จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจ้างประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ วันนี้นำรายก๋านมาก่อนเวลา เพราะว่าในค่ำคืนนี้อาตมาภาพก็จะต้องทำเอกสาร สรุปรายรับรายจ่ายของตังวัดตังวาหื้อมันเรียบร้อย เปื้อตี้จะได้นำส่งสำนักงานพระพุทธศาสนา เป๋นก๋านรายงานรายรับรายจ่ายประจ๋ำเดือน เปิ้นก็จะหื้อส่งในวันพรุ่งนี้ละ ต้องนำรายก๋านมาอู้มาจ๋า เปื้อบ่หื้อมันได้ขาด เปื้อบ่หื้อมันได้หาย แต่ว่าพรุ่งนี้อาตมาภาพก็บ่ได้ออกรายก๋านเน่อ จะไปเตสน์เตสนาธรรม ตี้บ้านฮิมกวงปู๊น ศรัทธาญาติโยม เนาะ ใก้ๆ วัดศรีมาราม อำเภอสันก๋ำแปง เปิ้นได้อังคาราธนาอาตมาภาพไว้ในค่ำคืนวันตี้ 4 ก็จะได้ไปต๋ามกำอังคาราธนา ในวันนี้ก็เลยเอารายก๋านมาอู้จ๋าปราศรัย พบปะกับบรรดาศรัทธาญาติโยมเป๋นก๋านเบื้องต้น ได้รับทราบข่าวจากคุณโยมสุภัทรา วีระอนันตวัฒน์ หรือว่าคุณโยมแมว โอ้ ท่านพระครูรัตนสิริวัฒน์ ว่าจะโทรศัพท์ไปหาท่านพระครูรัตนสิริวัฒน์ว่า วันตี้ 22 เนาะ ว่าจะขอไปต๋อนเมื่อตอนเน่อ ตี้วัดบ้านเหล่าพระเจ้าตาเขียว เปิ้นก็ลางว่ามีพิธีกรรมเมื่อตอนอยู่ก้า เพราะว่าเมื่องายตี้วัดสุพรรณรังสี ทำบุญอายุวัฒนมงคลหลวงป้อเจ้าคณะอำเภอต้งหัวจ๊าง หลวงป้อท่านพระครูสิริสุตตาภิมล ด็อกเตอร์ ว่าจะขอไปกิ๋นไปตานในภาคบ่าย ก็ลางว่ามีงานอยู่เนาะ ท่านพระครูรัตนสิริวัฒน์เนาะ เนี่ย ได้รับข่าวจากคุณโยมแมว ศรัทธาญาติโยม คุณโยมสุภัทรา วีระอนันตวัฒน์ ว่าโยมบีม ตี้ใจ๊เฟซกำว่าบีมจ้า หรืออาตมาภาพทักทายในรายก๋านตลอดว่า โยมบีม โยมบีมนี่นะ เปิ้นได้เสียชีวิตลงไปแล้ว เปิ้นเป๋นเอฟซีรายก๋าน แล้วก็นำรายก๋านเนี่ยไปแชร์ต่อบอกต่อหื้อกับกัลยาณมิตร หลายๆ คนหลายๆ ท่าน ได้เข้าชมรายก๋าน คุณโยมสุภัทรา วีระอนันตวัฒน์ก็เป๋นคนนึ่ง ตี้ฮู้จักรายก๋านอาตมาภาพ ก็เพราะว่าโยมบีมเนี่ย เปิ้นได้ส่งแชร์ส่งต่อไป เมื่อฮู้ว่าโยมบีมเปิ้นได้เสียชีวิตลง อาตมาภาพก็มาปลงยังสังเวชในจิตในใจ๋ว่า ขนาดตุ๊เจ้าพระนาย ต๋อนเมื่อวันนี้ก็ได้ฮับทราบข่าวว่าหลวงปู่ครูบาอุ่น แห่งวัดโรงงัว อำเภอสันป่าตอง พระมหาเถระผู้มีพรรษาอายุก๋านเถิง 90 กว่าปี๋ ก็ได้เถิงแก่มรณภาพลง แล้วตังตี้ หลายๆ ตี้หลายๆ แห่งตี้เปิ้นเอาตุ๊เจ้า หรือแม้กระทั่งว่ามีคนเป๋นคนต๋ายลงเนี่ย ก็มาปลงสังเวชว่า คนเฮาอนาคตก๋าลไปหน้า มันก็บ่หนีบ่ป๊นในเรื่องของความต๋าย ก็มาหันกำตี้หลวงป้อต้านพระครูอดุลศิลกิจวัดธาตุคำ เปิ้นได้แต่งเอาไว้ ถวายความอาลัยหลวงปู่ครูบาอุ่น แห่งวัดโฮงงัว เป๋นกำบ่าเก่าว่า แม้นจักซ่อนลี้หนีตั๋วไปไหน โขงเขตห้องเมืองใด บ่ว่าไก๋ใก้แม่นจักลงไปบาดาลต่ำใต้ ขึ้นไปซ่อนบนจั๊นฟ้า เมืองลาวเมืองแก๋ว ผดแผวบ่จ๊า เจ๊กจิ๋นข้าก็กุลา เม็งไตม่านเงี้ยว ต่างจาติภาษา 12 ปันนา เขตลือเมืองฮ่อ ตะก้งหงสา แสนหวีสี่ป้อ บ่รอดมือนอจวบปบ จักมีอันใด จักไปสู้รบ มัจจุราชเจ้าราจา แม่นมีสินทรัพย์เงินคำนักหนา เต๋มจักเอามาขอไถ่แลกหื้อ ยมราจา มันมาด้านดื้อ บ่ยอมวางมือปล่อยไว้ บ่มีใผใดคนใดนั้นไซร้ จักหลีกป๊นได้เนินนาย คนเฮามนุษย์ตี้สุดก็ต๋าย บ่รอดสักราย พระนายตุ๊เจ้า หลวงป้อต้านพระครูอดุลศิลกิจเปิ้นได้แต่งไว้ อาตมาภาพก็มาหันเป๋นจริงดังเปิ้นว่าเนาะ ว่าคนเฮาบ่าเดี่ยวเนี้ย มันก็ตึงบ่ป๊นความต๋าย วาระสุดท้ายแห่งจีวิตนะ อย่างเอฟซีรายก๋านโยมบีมเนี่ย ตี้เปิ้นได้เสียจีวิตลงเนี่ย มันก็บ่ป๊นใผสักคน แม้กระทั่งว่าต๋นตั๋วพระครูวิโรจน์ชยาภรณ์ เฮาต้านตังหลาย ร้อยทั้งร้อย บ่ฮู้ว่าเฮาจะต๋ายวันใด ในสมัยก๋าลปัจจุบันนี่นะ บ่มีใผจะล่วงฮู้ว่าตั๋วเก่าจะต๋ายวันใด ขนาดหมอเปิ้นบอกว่าจะอยู่ได้ 3 เดือน บางคนอยู่ได้เป๋นปี๋ หมอบอกว่าจะอยู่ได้แหมปี๋เดียว บางคนอยู่ได้แค่ 3 วันก็ต๋ายไป ฉะนั้นชีวิตของเฮาเนี่ย ตี้เฮาผ่านไปกู้วันกู้วันเนี่ย เหมือนเฮาก้าว เฮาเตียว เตียวไปตี้ไหน เตียวไปสู่วาระสุดท้ายแห่งชีวิต เฮาหลีกหนีบ่ป๊น ศรัทธาญาติโยมตังหลาย เวลาตุ๊เจ้าเปิ้นไป อะหยังก็ เอาไปสวดพระอภิธรรมนั่นน่ะ เปิ้นจะมีตาลปัตร หรือว่ามีพัดอยู่สี่อัน ศรัทธาจะหันเนาะ นึ่ง ไปบ่กลับ สอง หลับบ่ตื่น สาม ฟื้นบ่มี สี่ หนีบ่ป๊น ศรัทธาญาติโยมตังหลาย ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น มันเป๋นกำตี้ว่า ตุ๊เจ้าเปิ้นเอาสอนศรัทธา สอนศรัทธาว่า เฮาต้านตังหลายเนี่ย ณ ภาวะก๋าลปัจจุบัน ไปบ่กลับมันคืออะหยัง นี่ หลับบ่ตื่นมันคืออะหยัง ฟื้นบ่มีมันคืออะหยัง หนีบ่ป๊นมันคืออะหยัง อาตมาภาพจะมาอู้หื้อฟัง ไปบ่กลับก็ต๋าย หลับบ่ตื่นก็ต๋าย ฟื้นบ่มีก็ต๋าย หนีบ่ป๊นก็ต๋าย อันนี้คือรวบๆ ง่ายๆ มันก็ต๋ายเหมือนกั๋นหมด แต่ว่าความหมายตี้ลึกซึ้งกั๋นนั้นก็มี ไปไม่กลับคืออะไร คือกาลเวลา อันเวลาและวารีมิได้มีจะคอยใคร เปิ้นว่า เรือเมล์และรถไฟมันก็ต้องไปต๋ามเวลา เวลาและวารีมันบ่คอย บ่ถ้าใผลอ มันผ่านไปกู้วัน ผ่านไปกู้นาที ผ่านไปกู้ชั่วโมง หลายๆ คนนี่นะ กึ๊ดใจ๋ว่า เอ๊ะ ถ้าหากย้อนเวลาไปได้ ถ้าหากย้อนเวลาไปได้ จะเอาอย่างนั้น จะเป๋นอย่างนี้ แต่ความเป๋นจริงแล้วมันย้อนได้ก่อ มันย้อนบ่ได้ เวลาเนี่ยมันไปแล้วไม่กลับ ไปตางหน้าติ๊กๆ ฉะนั้นคนบ่าเก่าเปิ้นเลยบอกว่า หื้อเอาตังหลังเป๋นหย่อมหญ้า หื้อเอาตังหน้าเป๋นไป อี้อะ เนาะ คุณแม่กัลยา เรือนเถา เอาตังหลังเป๋นหย่อมหญ้า เอาตังหน้าเป๋นไป หมายความว่าอันใดตี้มันผ่านไปแล้วก็หื้อมันผ่านไป เฮ่งทำความดีไปใจ้ๆ คุณลุงสุภาพสืบสิริพูลชัยเปิ้นได้อู้อาตมาภาพ ตี้จริงอู้กั๋นมาหลายเตื้อแล้วนะเนาะ คุณลุงสุพัฒน์เนาะว่า เปิ้นจะมาถามอาตมาภาพ เปิ้นบอกว่าชีวิตของเปิ้นบ่าเดี่ยวเนี้ย นึ่งกิ๋น สองตาน สามแอ่ว นึ่งกิ๋น สองตาน สามแอ่ว เพราะว่าหยัง เพราะว่าชีวิตเปิ้นผ่านอะหยังมาหมดแล้ว ผ่านฮ้อน ผ่านหนาว ผ่านเรื่องราวต่างๆ มาเสี้ยงหมดแล้ว ถ้าถามว่า ถ้าย้อนไปเนี่ย มันจะย้อนไปจาใด เฮาจะย้อนไปช่วงเวลาชีวิตไหน เฮาจะย้อนไปหื้อมันมีความสุขได้อย่างใด มันเป๋นเพียงแค่ก๋านมโนว่า ถ้าหากว่ามันย้อนได้อี้บ่ดาย แต่ทุกสิ่งทุกอย่างไปไม่กลับ ไปแล้วบ่ปิ๊กมาแล้ว นี่ บ่สามารถตี้จะปิ๊กมาหาได้แล้ว ก็คือกาลเวลา เฮาต้องสร้างความดีไปตังหน้าเรื่อยๆ เรื่อยๆ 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 เนี่ย สอง หลับบ่ตื่นคืออะหยัง หลับบ่ตื่นเนี่ย ก็คือคนตี้มัวเมาอยู่ โลภะ โทสะ โมหะ แม่หลวงกัลยาเรือนเถาบอกว่า เสียงหายดีแล้วเนาะเจ้าท่านพระครู หายดีแล้ว ฮับตานได้แล้ว คือคนตี้ว่าหลงมัวเมาอยู่เนี่ย มันเหมือนคนหลับตี้ยังบ่ตื่น ใผอู้ใผจ๋า ใผบอกใผสอนใผสั่ง อันนี้ก็บ่ฟังแล้วเนาะ ก็บ่ฟัง เนี่ย หลับบ่ตื่น แล้วก็บ่ยอมฮับความจริง บ่ยอมฮับความจริง มันเป๋นจาอี้ได้อย่างใด มันเป๋นไปบ่ได้ คือคนเฮาเนี่ย ความจริงของชีวิตนั่นก็คือหยัง เกิดแก่เจ็บต๋าย อันนี้เปิ้นฮ้องว่าสัจธรรมตังสี่เนาะ ต้านครูบากิมเนาะ ต้านอาจ๋ารย์ปรเมศ วันพรุ่งนี้นะ มันก็เตสน์อะ บ่ใจ้วันนี้นะ คืนวันตี้ 4 อะ อันนี้เปิ้นบอกว่า เกิดแก่เจ็บต๋ายเนี่ยมันเป๋นความจริง เกิดนี่เฮายอมฮับมันก่อ คุณโยมปริยานุช แม่พิชยา เฮายอมฮับมันก่อ เกิดยอมฮับ นี่ โอ้ ดีอกดีใจ๋ ลูกหลานตานเต้าเกิดมา มีลูกสืบแตนขกูลละ มีหลานสืบแตนขกูลแล้ว ลูกหลานตานเต้าเกิดมาดีอกดีใจ๋ มีเงินหื้อเงิน มีคำหื้อคำ เนี่ย มีเงินหื้อเงิน มีคำหื้อคำ ฮับขวัญหลาน นี่เฮายอมฮับก๋านเกิด สอง ก๋านแก่ เฮาก็ยอมฮับอะเหรอ ถ้าอั้นเฮาจะเอาสตางค์เงินเดือนว่า 600 700 800 1,000 นั่นน่ะ เฮายอมฮับเหรอ วันนี้คิวผมอยู่กะ อันละ เปิ้นกิ๋นน้ำหัวเฮ้ย เฮาได้กิ๋นก่อนมากะ ได้ไปกิ๋นก่อนเปิ้น เนี่ย เฮายอมฮับนะว่าเฮาแก่ แต่ก่อนนี่บ่ยอม แต่ก่อนบ่มีใผเลยตี้จะยอมฮับความแก่ เปิ้นเลยมีเพลงว่าใด คุณแม่สมศรี เรียกพี่ได้ไหม ถ้าเรียกได้ให้กินขนม 15,000 ถ้าเรียกอาลดมา 5,000 อย่า เรียกลุงเลิกกั๋นว่ะ บ่หื้อสตางค์แม้แต่แดงเดียวดู ผมตี้ขาวมันดังดอกอ้อเนี่ย มันต่อมันต่อย หนังต๋ามันย้อยไม่ได้พักผ่อน หันเหรอ น้องแหน่ง น้องแหน่ง อันเนี้ย โอ้ แต่ก่อนบ่ยอมฮับ บ่ากองเปิ้นหื้อเงินเดือนนี่ยอมฮับละ ยอมฮับละ ความแก่ยอมฮับก็ยอมฮับ ความเจ็บแล้วเฮายอมฮับมันก่อ ก็ยอมฮับมัน เฮาเถิงไปโฮงยุกโฮงยา กิ๋นยาฮักษาอาก๋านนี่ นี่อาตมาภาพก็ไปซื้อยามาแหมเมาะ นี่เพื่อต้านปรเมศนี่จะไปเตสน์แหมพูกนั่นเนี่ย ยาอม อันนี้ยาอมแก้ไอ ต๋อนนี้บ่มีหยังละ เหลือแค่ไอบ้างเป๋นบางครั้งเนาะ ก็เอากั๋นไว้ ถ้ากระแอมกระไอก็กิ๋นยาอม บ่ใจ้ขายเหมือนตะวานะ อันนี้ยาอมว่าไปซื้อมาอี้บ่ดาย เอามากั๋นไว้เนี่ย เฮายอมฮับมันก่อ ก็ยอมฮับมัน หันก่อ ความเกิด ความแก่ ความเจ็บมาแล้ว แต่ว่าเมื่อจะมาเถิงความต๋าย บ่ใค่ยอมฮับอะ บ่ยอมฮับความต๋าย เอา เยียะใดดีนี่ ใผตึงใค่ต๋ายสักคนลู ฉะนั้น เฮาก็ต้องยอมฮับความจริงได้แล้ว อย่าหลับบ่ตื่นนะ ต้องตื่นได้แล้ว ตื่นมายอมฮับความจริง อาตมาภาพบ่าเดี่ยวนี้คือยอมฮับความจริงหมด ยอมฮับความจริง อันใดตี้มาทำหื้อ อารมณ์ของเฮาขุ่นเคืองก็ฮู้ว่าขุ่นเคือง เป๋นโทสะ อันใดตี้ทำหื้อเฮาลุ่มหลงก็ฮู้ว่าลุ่มหลง เป๋นโมหะ อันใดตี้ทำหื้อเฮาอยากมี อยากได้ อยากเป๋น มันก็เป๋นหยัง เป๋นโลภะ อาตมาภาพบอกตลอดว่า เวลาทำบุญเนี่ย หื้อทำบุญไว้กับพระพุทธศาสนา บ่ใจ้ว่าทำบุญไว้กับพระครูวิโรจน์นะ เนาะ เพราะอาตมาภาพก็บ่ใจ้ว่า โอ้ ขาวใสผ่องแผ้วเนาะ เออ อาตมาภาพบอกว่าตานไว้ในพุทธศาสนาหมดเลย วิหารหอโฮงอุโบสถต่างๆ แป๋งเป๋นฮุกกี้ร้าน ต๋ายแล้วเอาไปบ่ใจ้ได้ พระครูวิโรจน์ก็เอาไปบ่ใจ้ได้ เอาหนักบ่าหนักตั๋วเหียบ่ได้ ดังนั้นก็เลยบอกว่า อาตมาภาพปาศรัทธาตาน ปาศรัทธากิ๋น ปาศรัทธาตาน บ่ได้ตานกับพระครูวิโรจน์ ตานกับพุทธศาสนา เนี่ย เฮาจะได้บ่ยึดติดอะหยังมากมายก่ายกอง ศรัทธาญาติโยมตังหลาย เออ อาตมาภาพถึงบอกว่า ตี้ไปยืนผ่อวิหาร ยืนผ่อพระธาตุ ยืนผ่ออุโบสถ แล้วมันเกิดหยัง เกิดปีติ เฮาบ่ได้ยึดติด แต่เฮาว่าเฮามีปีติ เมื่อเฮาใก้จะหลับต๋าลาโลกไป เฮากึ๊ดเถิงคุณงามความดี นี่ ศรัทธาเฮาก็มาทำคุณงามความดี ฮ่วมกิ๋นฮ่วมตาน มากึ๊ดเติงหาเอี้ย วันนี้แม่สุแก้วเติมสตางค์อาตมาภาพ 300 ก็เอาเติมน้ำมันเหีย 1,000 เอี้ย แม่สุแก้วเปิ้นได้ยินว่า โอ้ อนุโมทนา ได้เติมกำก้าน้ำมันไปลำปางเนี่ย มัดมือแค่แหละเนี่ย เออ อันเนี้ย เฮาตื่นมายอมรับความจริง บางคนบ่ยอมรับความจริง เป๋นน้ำไห้น้ำฮ้อง เหมือนนางปตาจารา นางปตาจาราเนี่ย มันเป๋นโศกนาฏกรรมตี้น่าเอ็นดู น่าเอ็นดู ศรัทธาญาติโยมตังหลาย ถ้าหากว่าใผเกยได้ยินเรื่องของนางปตาจารานะ เออ นางเนี่ย เป๋นลูกคนมั่งคนมี เป๋นลูกของเศรษฐี แต่ไปฮักกับคนใจ๊ ป้อแม่บ่ยอมฮับก็เลยปากั๋นหนี ปากั๋นหนีแล้วก็ไปอยู่เยียะไฮ่ทำสวน นางก็ต๊อง ทีนี้ต๊องลูกคนตี้นึ่ง ก็อยู่สองคนก็อิดก็เหนื่อย เซาะว่าหากิ๋น หาเจ๊ากิ๋นค่ำแล้ว มาได้ลูกคนตี้นึ่งเอาแล้วก็นี่ เป๋นละเหเววน ส่วนผัวสามีมันก็เยียะก๋านหนักเป๋นสองเต้า ปตาจารากุ้มก้าเลี้ยงลูกเลี้ยงเต้าอยู่บ้าน ก็อดเอาอยู่ ทีนี้อยู่มาบ่เมินบ่นานเต้าใดเนี่ย ก็ต๊องคนตี้สองแถมเมาะ ก็นี่บ่ได้แล้ว ปึกษาหารือกั๋นบอกว่า ไอ้เหย เฮาปิ๊กไปขอขมาป้อขอขมาแม่ไป อย่างน้อยก็ฝากลูกตึงสองคนไว้หื้อป้อแม่ดูแล เปิ้นมีเงินมีคำ อย่างน้อยลูกเฮาเนี่ยจะได้บ่อดต๋ายเนาะไอ้เนาะ เฮาก็ไปสำนึกผิด ไปกราบขอขมาป้อขมาแม่ ตกลงปลงใจ๋กั๋นแล้ว ออกเดินทางจะปิ๊กบ้านปิ๊กจอง ระหว่างตางฝนตกหนัก ผัวมันก็บอกว่า น้องนั่งปื๊นเก๊าไม้นี่ก่อนเน่อ อ้ายจะไปเซาะหาใบสักใบตองเต๊า จะเอามาแป๋งฮ่มแป๋งเงา ลูกเฮาก็น้อยในต๊องแถม น้องนั่งอยู่เนี่ย ฟ้าก็ฮ้องกะลึ่งกะลึ่ง ผัวมันก็ฝ่าฝนออกไปเซาะใบตองเต๊า เซาะใบตองต่างๆ นานาเนี่ย เออ อันเนี้ย เออ เป๋นเมินเป๋นก้าย ฟ้าฮ้องกะลึ่งบึ้งบั้งก็มาตะฮอดบ่าเดี่ยว เอาเยียะอย่างใดดีนี่ อดใจ๋บ่ไหว ฝ่าฝนออกไปเซาะ เตียวไปได้สักบึดสักเมื่อนี้ หันผัวมันนอนหั้นกึ่งดึ่ง ศรัทธาญาติโยมตังหลาย งูขู่ฝ่อฝ่อฝ่อ เป๋นว่าผัวมันโดนงูขบต๋ายไปเหีย โอ้ เยียะใดนี่อ้ายเหย ลูกก็ดีอุ้ม เอาอย่างใดบ่าเดี่ยวเนี่ย ลูกตึงสองคน จะเยียะใดดี ก็บ่จ้างเยียะใด เซาะผักเซาะไม้ตะหมอหั้นนะ ปกปกปกละไว้หั้นก่อน เอาลูกเอาตังหน้าก่อน เมื่ออิดเหนื่อยนักแกก็นอนพักเอาแฮง ตกมาเมื่อเจ๊าก็จะเตียวปิ๊กบ้านแล้ว อันนึ่งก็อุ้ม อันนึ่งก็ เปิ้นฮ้องว่าหยังอะ จูงแขนไป ฝนมันตกหนักตะคืนน่ะ แม่น้ำก๋ายเป๋นแม่น้ำตี้เจี้ยว โอ้ นางนี่ก็บ่ฮู้จะเยียะใด ปตาจารานี่นะ ก็บ่ฮู้จะเยียะใดดี เออ ถ้าตั๋วคนเดียวนี่ไปได้กะ น้ำมันเจี้ยวแต๊ มันก็บ่ใจ้ว่าเลิกอะหยังนักแกเนาะ ก็เลยบอกหื้อลูกคนโตเนี่ย บอกว่า ลูกเหย ถ้าแม่อยู่นี่ก่อนเน่อ เดี๋ยวแม่จะปิ๊กมาฮับเจ้าเนาะ เดี๋ยวแม่จะปิ๊กมาฮับเจ้า ถ้าแม่อยู่นี่ก่อน แม่เอาน้องไปก่อน แล้วมันก็เอาลูกคนโตนะ ลูกคนโตก็ขับอยู่บนหั้นนะ เอาไปอยู่เฝ้าหั้น ก็อุ้มลูกน้อยข้ามน้ำไป น้ำก็หั่งหั่งหั่งเนาะ จะปิวเป๋นห่าเป๋นห่านะ อันนี้ข้ามฝั่งได้แล้ว เอาลูกน้อยวางไว้หั้นแล้ว จะข้ามฝั่งปิ๊กมาฮับลูกคนเก่า ได้เกิ่งก๋างฮังมะ เป๋นเหยี่ยวเป๋นฮุ้ง ศรัทธาญาติโยม นกเหยี่ยวนกฮุ้งนี่นะ วิบากกรรมนางปัตตาจารามันมีอะ นกเหยี่ยวนกฮุ้งนะบินไปบินมา หันละอ่อนน้อยมันมีหั้นเนาะ มันนึกว่าเป๋นอาหารมันกะ ปุ้งเข้าใส่แหละ ปุ้งเข้าใส่ลูกนางปัตตาจารานั่นนะ หยุ่มเอาลูกนางปัตตาจาราไป นางปัตตาจาราหันก็ โอ๊ย โอ๊ย เอามา เอาปิ๊กมา โอ๊ย เอาปิ๊กมา เป๋นตี๋นเป๋นมือ เอาปิ๊กมา โอ๊ย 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 ลูกคนเก่าตี้อยู่แหมฝั่งนึ่ง ก็นึกว่าแม่มันกวัก ก็นึกว่าแม่มันกวัก เตียวลงน้ำมาแหละ นางปัตตาจาราหันอันนั้นก็ โอ้ เมีย ลูกอันนั้นก็เหยี่ยวเอาไปปู๊นแล้ว อันนี้ก็เตียวลงน้ำ บึ้ม น้ำปั๊ดไปหายแซบ โอ้ ปัตตาจารา จะเยียะใดมาเดี๋ยวเนี่ย คืนเดียวบ่ดายนะ สูญเสียทุกสิ่งทุกอย่างแล้ว เอาตังหน้าเป๋นไปเต๊อะเว้ย อย่างน้อยก็มีป้อมีแม่อยู่ แบกเอาความเศร้าโศกเสียใจ๋ แบกเอาความโทมนัสใจ๋ สุดเสี้ยงตี้ละ ผัวก็ต๋าย ลูกตึงสองอันเป๋นแก้วต๋าดวงใจ๋ต๋ายหมด ต๋ายต่อหน้าต่อต๋า เตียวไปได้เกิ่งก๋างฮังมะ หันคนเตียวลึกลึกลักลัก ใส่สุดดำเหีย ก็เลยถามเนาะ ฮู้จักกั๋นเนาะ ว่า อ้าย อะหยังวันนี้คนยังใส่ชุดดำเป๋นแต๊เป๋นว่าไปไหนมา เขาก็บอกว่า เฮ้ย ปัตตาจารากะ เจ้า ข้าเจ้านะกะ โอ้ ยังมาดูบ่เหมือนเก่าเหมือนหลัง แต่ก่อนงามพิลี่ บ่าเดี๋ยวนี้สมปีสมป้อแต๊ ไปขับน้ำหูน้ำต๋า แล้วไห้จ๋นต๋าจุต๋าบวมปู๊นนะ นางบ่ฮู้กะ แต่คืนตี้ฝนฟ้ามันตกตังตังลงมานั้นน่ะ บ้านนางเนี่ยมันยุบลงไปอีกครับ หลวงพ่อครับ ต้านพระครูสาธุกิจจานันท์ ป้อแม่นางปัตตาจาราเนี่ย บ่ตันหนีออกมาสักกำ ต๋ายตึงกู้ บ่าเดี๋ยวนี้ข้าก็ก่ำลังไปเผามาบ่าเดี่ยวเนี่ย ป้อ โอ้โห ตี้เปิ้งสุดท้ายแสงแห่งชีวิตดับปุ๊บเลย ปัตตาจารากั๋นนี้บ่ได้เป๋นปัตตาจาราแล้ว เป๋นละเหเววน เป๋นผีบ้าผีบอ เตะผ้าเตะครัวไปเรื่อยอะ อันนี้ป้อฮ้องหยัง ป้อฮ้องว่า เฮามันเจอเรื่องราวต่างๆ บางทีบางครั้งมันก็ยอมรับความจริงได้ยากนะ แต่เฮาก็ต้องยอมรับมันเนี่ย ป้อฮ้องว่าเฮาต้องตื่นขึ้นมา จะไปหลับบ่ตื่น เฮาต้องตื่นขึ้นมา ตื่นขึ้นมายอมรับว่าทุกสิ่งทุกอย่างมันย่อมเปลี่ยนแปลงไป ถามว่าเมื่อมีการพลัดพรากตุ๊กข์ใจ๋ก็ตุ๊กข์ ตุ๊กข์ทั้งนั้นน่ะ ตุ๊กข์ทั้งนั้นน่ะ จ๋นกระทั่งไปปะใผ ปะพุทธเจ้าเนาะ นางปัตตาจารานะ เขาก็เอาผ้าหยังคลุมหื้อมัน พุทธเจ้าก็เรียกจื้อ เรียกจื้อจ๋นปัตตาจาราคืนสตินะ ปะพุทธเจ้าปะโต ปะอยากเข้าไปกอดอะเนาะ ขอพุทธเจ้าว่า ขอจ้วยข้าเจ้าเต๊อะ อย่างน้อยขอฟื้นขึ้นมาสักคนเต๊อะ พุทธเจ้าบอกว่าได้กะ หื้อไปหาของมาเน่อ ไปหาเม็ดผักกาดมา จากบ้านตี้บ่มีใผต๋ายเน่อ นางก็ไปเซาะนะ ถ้าบ่คนต๋ายก็สัตว์ต๋ายอะ มีต๋ายเหมือนกั๋นหมด อันนั้นก็ก่ำลังต๋าย ก่ำลังเผาไปเหมือนกั๋นเนี่ย อันนั้นก็ก่ำลังต๋ายไปเดือนแล้วเนี่ย อันนั้นก็ก่ำลังต๋ายไปปี๋ก่อนเนี่ย ปัตตาจาราไปเซาะไปสามบ้านสี่บ้าน ไปเซาะไปบ่ฮู้กี่หมู่บ้าน ก็มาปะบ่ได้ เซาะจ๋นเกิดสัจธรรมว่า เออ มันก็จะมีก้าเฮาคนเดียวเหรอ อันนั้นน่ะ เถิงจะตื่นขึ้นมา จากตี้หลับไหลจ๋นเป๋นผีบ้านะ ตื่นขึ้นมาแล้ว อันนี้ป้อฮ้องว่า หลับไม่ตื่น ถ้าตื่นแล้วก็จะยอมรับความจริงได้เนาะ คุณลุงสุภัทรเนาะ สาม ฟื้นบ่มี คืออะหยัง สังขาร สังขารร่วงโรยไปเป๋นธรรมดา มันจะฟื้นปิ๊กมาอย่างเก่าได้ก่อ มีใผอายุ 90 แล้วเตะฟุตบอลได้อย่างคนอายุ 18 19 พ่อง มันถามว่าเตะได้ก่อ เตะได้สักสามสี่กำมันก็มีแฮงแล้ว บางคนบอกว่า โอ้ ผมนี่แข็งแรงนะ เออ แข็งแรงกะ ลองเตียวขึ้นขั้นไดผ่อลอ ถ้าแข็งแรงแน่จริงก็ยังมาอยู่บนจั๊นสองหั้น บางคนมาต่อบ้านอยู่จั๊นลุ่มเพ ขึ้นขั้นไดมาแป๊แล้ว ต้องยอมรับในสังขารว่า ยิ่งแก่ไปมันก็ฟื้นมาบ่ได้หรอกสังขาร ถ้าฟื้นได้มันก็บ่ากิ ภาษาเมืองเนาะ เปิ้นฮ้องว่าบ่ากิ ก็คือว่า มันบ่เก่งเหมือนเดิมละ มันบ่กระฉับกระเฉงเหมือนเดิมละ แต่ก่อนนี่เตียวฟึดฟัด ฟึดฟัด ฟึดฟัดก่ะ บ่าเดี่ยวนี้เหรอ บางคนนี่เป๋นมะลังงังเง่งไปเหียละ นี่ บางคนนี่เตียวหลังก่องก้องเงาะ อย่างแม่อาตมาภาพเนี่ย ถ้าถามว่า ถ้าเถิงขั้นว่าบ่ต้องซอกไม้เต๊า ถามว่าจะเตียวเก่งเหมือนเดิมก่อ ก็บ่เหมือน ก็จะซึกซักไปอั้นนะ เพราะว่าอย่างสังขารมันไปแล้ว 70 ปลายแล้ว ปี๋นี้ก็จะ 72 แล้ว เนี่ย สังขารคนเฮาร่วงโรยไป ไม่สามารถฟื้นคืนเหมือนวัยหนุ่มวัยเยาว์ได้ เพราะว่าฟื้นบ่มี อันดับตี้สี่ หนีบ่ป๊น นั่นก็คือกรรม ก๋านกระตำของเฮาเนี่ยมันตึงหนีบ่ป๊น ก็คือก๋านยอมรับอะ ก๋านยอมรับ ไปไม่กลับ หลับไม่ตื่น ฟื้นบ่มี หนีบ่ป๊น สุดท้ายหนีบ่ป๊นก็คือก๋านกระทำของเฮา เฮาทำอย่างใดมันก็ตึงหนีไปบ่ป๊น เฮาต้องยอมรับมัน บ่ว่าทั้งดีทั้งฮ้าย บ่ใจ้ยอมรับก้าดี ฮ้ายบ่เอาก็บ่ได้เนาะ ต้องทั้งรับผิดและรับชอบ อันเนี้ยมันเลยเป๋นสัจธรรม ศรัทธาญาติโยม ตี้อาตมาภาพเอามาอู้ เพราะว่าได้รับทราบข่าวจากคุณโยมสุภัทราว่าคุณโยมบีม FC รายก๋านของอาตมาภาพ FC รายก๋านเปื้อน FC รายก๋านของเฮาต้านตังหลายได้เสียชีวิตลงไป แม่นจักซ่อนลี้หนีตั๋วไปไหน คงเขตเมืองใดบ่ว่าไก๋ๆ เนี่ย แม่นจักลงไปบาดาลต่ำใต้ ขึ้นไปซ่อนตั๋วบนจั๊นฟ้า หลวงป้อท่านพระครูอดุลศิริกิติ์บอกว่า เฮาจะหนีความต๋ายไป จะหนีไปไหน จะไปขุดดินอยู่ปื๊นดินกา จะขึ้นไปอยู่ป๋ายไม้ป๋ายตอกป๋ายเกินปู๊นกา ขึ้นสวรรค์จั๊นฟ้า ไปหาเตวบุตรเตวดาปู๊นกา ไปแถวเมืองลาวเมืองแก้ว ไปแผว เพราะว่าเมืองลาวเมืองแก้ว โดยแผวบ่จ๊า เจ๊กจิ๋นข้าก้อกุลา เมงไตม่านเงี้ยว ตางชาติภาษา 12 ปันนา เขตลื้อเมืองฮ้อ ตะก้งหงสา แสนวีสีป้อ บ่รอดมือนอจวบปบ บ่ว่าใผอยู่ไก๋แค่ไหน มันตึงบ่หนีบ่ได้ เนาะ จักมีอันใดจะไปสู้รบมัจจุราชเจ้าราชา แม้นว่ามีสินทรัพย์เงินคำนักหนา เต๋มจักเอามาขอไถ่แลกหื้อ นี่ บางคนมี 100 ล้าน 1,000 ล้าน 10,000 ล้าน 100,000 ล้าน เอามาแลกว่าบ่ขอต๋ายได้ก่อ ยมราชามันมาด้านดื้อ บ่ยอมวางมือปล่อยไว้ มีใผตี้รอดป๊นพ่องบ่ได้ มันบ่มีใผคนใดไหนไซร้ จักหลีกป๊นได้เนินนาย คนเฮามนุษย์ตี้สุดก็คือต๋าย บ่รอดสักรายแม้แต่ตุ๊นายพระเจ้า ครูบาอุ่นก็มรณภาพ พรุ่งนี้อาตมาภาพจะไปรดน้ำศพในภาคเมืองงาย ในภาคบ่ายจะเมืองงาย แต่พรุ่งนี้เมืองงายเปิ้นจะมาตานพระเจ้า อย่า ตานพระเจ้าเสร็จก็มาตอนจะไปหดน้ำศพฮะก็ มันเป๋นสัจธรรม ฉะนั้นอาตมาภาพก็เหมือนกั๋น วันนี้มันก็มีทั้งเรื่องดีแล้วก็เรื่องตี้มากระทบ ทำหื้ออาตมาภาพก็ มันก็ปลงได้เหมือนกั๋น อันนี้คือในตั๋วเก่านะ ในตั๋วเก่า แต่เจ๊านี่ก็ไปทำบุญ ไปทำบุญ ตี้เฮียนปริญญาเอก จบรุ่นเดียวกั๋นก็ไปทำบุญ แล้วมีต๋นนึ่งบ่จบ ศรัทธาญาติโยม เพราะว่าหยัง ต๋ายก่อน หลวงพ่อขวัญชัย ประภากโร อดีตเจ้าวัดวัดถ้ำผาจ้อ แจ้ห่มลำปาง ต๋ายในระหว่างเรียนเนี่ย อาตมาภาพเขาตังหลายก็กึ๊ดเติงหาหลวงป้อ เฮียนตวยกั๋น อาตมาภาพบ่ต้องไปขอขมานักละเปิ้น อู้เล่นอู้หนัวหลวงป้อนักเนาะ ด้วยความว่าเฮาเป๋นอารมณ์ดี อาตมาภาพก็อู้แซวอู้หยังเปิ้น เปิ้นก็ใค่หัว หัวเราะเฮฮา เปิ้นบอกว่า โอ้ มาปะ ท่านนงนี่อายุผมยืน อี้เหรอ ไปปะได้ปี๋เดียวต๋ายไปเนี่ย ปะกั๋นเวยลงไปเนาะ เนี่ย ก็เลยไปกิ๋นหาตานหา แล้วก็ไปรวมกลุ่มรวมรุ่นกั๋น เรียบร้อยแล้วก็ปิ๊กมา ก็มาจัดมาแจ๋งมาเคลียร์กั๋น ศรัทธาญาติโยมตังหลาย ก็เรื่องราวก็ได้เกิดขึ้นนะ บางทีบางครั้งก็ทำหื้อเฮาต้องปลงต้องวางเนาะ ก็มีหลายๆ ต๋นหลายๆ องค์ เปิ้นก็หื้อก๋ำลังใจ๋อาตมาภาพ แล้วพอมีเวลาก็ผ่อกล้อง นั่งรถมาก็ผ่อกล้อง พ่อคุณจินนาเป๋นใดพ่อง คุณนายวันเพ็ญเป๋นใดพ่อง นี่ วันนี้มีใผมาแอ่วหาพ่อง อาตมาภาพถ้าว่างก็จะผ่อกล้องตลอด เนี่ย แล้วก็พรุ่งนี้ก็จะไปจ่ายค่าอินเทอร์เน็ตก่อน น่าจะ 2 เดือนละ บ่ได้จ่ายค่าอินเทอร์เน็ตอะ เนี่ยมันมีหลายเรื่องหื้อได้กึ๊ด มีหลายเรื่องหื้อได้ทำ ท ำหื้อบางทีบางครั้งเฮาก็ต้องมองหันว่ามันเป๋นสัจธรรม มันเป๋นความจริง ดังนั้นก็ต้องแสดงความเสียใจ๋กับครอบครัวของคุณโยมบีมเนาะ เอฟซีรายก๋านของเฮาตี้ได้เสียชีวิตลง คุณโยมบีม เปิ้นได้เอารายก๋านหื้อกับกัลยาณมิตร หื้อกับเปื้อนกับฝูง เปิ้นได้ผ่อรายก๋าน จ๋นหลายๆ คนก็ติดต๋ามรายก๋าน คุณโยมบีมเป๋นสะพานบุญหื้อกับเจ้าหมู่เจ้าฝูงโดยตลอด ต๋อนนี้คุณโยมบีมได้ปลงวางภาระทุกอย่างละ ก็ต้องขอหื้อดวงวิญญาณของคุณโยมบีม ได้ไปสู่สวรรค์จั๊นฟ้า ได้ไปฮับเอาบุญเอากุศล ทั้งตี้ตั๋วของคุณโยมบีมทำเอง แล้วก็ลูกหลานตานเต้าเปิ้นได้ทำหื้อเนาะ บุญกุศลตี้ในก๋านอู้ธรรมะ จ๋าธรรมะของรายก๋านอาตมาภาพ 10 กว่าปี๋ ก็ไปส่งยู้ดวงวิญญาณของโยมบีมตี้เป๋นเอฟซีรายก๋านอย่างเหนียวแน่นเนี่ย ได้สู่สุคติสัมปรายาติภพตี้ดีตี้งามต่อไป ก็แสดงความเสียใจ๋ตวย อันนี้ก็ได้เอารายก๋านมาอู้มาจ๋าหื้อศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้ฟังกั๋นในค่ำคืนนี้เนาะ นกลาป่าไม้ ป๋าสั่งลาหนอง ไก่ขอลากร ดอนลาตูบห้าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ห้อยคนฟัง วันนี้บ่ต๋า วันหน้าปะกั๋น ใจ๋จื้นใจ๋บาน ปะกั๋นวันหน้า ปะกั๋นวันหน้า โจคดี ราตรีสวัสดิ์ บุญรักษา 111 เน่อ